오케 난 비티매비쥬 높은 꿈에만 집중 내게 백퍼센트를 바란다 마늘의 가사 조차도 왔었어 태양처럼 나타났다 나만 바라봐 내가 볼 때 혁신인부터는 잘 안 들리고 그런 것들은 아예 그냥 가사를 빼 오케 난 비티매비쥬 높은 꿈에만 집중 이렇게 처음부터 높게 들어오니까 여기다가 좀 더 힘을 줘 오케 난 비티매비쥬 이런 식으로 여기다 힘을 주면 훨씬 좋아 아 네 알겠습니다 네 오케 난 비티매비쥬 높은 꿈에만 집중 비스듬매비쥬 파고는 오직 승리만 비쥬 어 좀 더 라인들을 네 힘을 줘다 네 더블링한다는 것 오케 난 비티매비쥬 높은 꿈에만 집중 네 오케 난 비티매비쥬 높은 꿈에만 집중 비스듬매비쥬 네 이 아우씨 좋아 네 이 아우씨 좋아 아 비티매비쥬 미티매비쥬 좀 더 라인들을 네 힘을 주가 네 더블링한다는 것 ㅇㅇ 네 아 오케이 난 빛이 매배 중 높은 꿈에 마 집중 빛이 더 많이 났어 네 이 아무수도 좋아요 네 이 아무수도 바꿔주세요 Get back 느낌 장난 아니야 준비돼 손에 갈 길은 날아서 가 Young and round we are about to blow Get back 느낌 장난 안 준비돼 있어 이러면 Get back 약간 이러면 에이 이런 식으로 계속 목이 원래는 상해 되게 안 좋은 방법인데 나름 그렇게 했어 안 상하더라고요 원래 목이 좀 든든 하려 끝내주는 거는 좀 많이 연습해요 너무 이렇게 빗 뒷방으로만 하지 말고 Get back 준비돼서 락락락락락 demonstration 따다다다다 هنا 이렇게 하는 게 좋아요 느리멍 오히려 바비가 해야 되고